హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం బాయిలో చేపలేదా పడ్డారు. ఈ ఛానల్ ద్వారా మేము మీకు తెలుపుతున్నాం. దీన్ని సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేసుకోండి, అండ్ పక్కకు ఒక గంట ఉంటుంది, దాన్ని ఊపండి. ఫస్ట్ మనం ఏం చేయాలంటే షాప్ దగ్గరికి ఒక 5 రూపీస్ గోధుమ పిండి తీసుకోవాలి. అట్లనే ఒక ఎగ్ 6 రూపీస్ ఉంటుంది. మనం తెచ్చుకున్న తర్వాత పెరిగింది, ఇప్పుడు పెరిగింది కావచ్చు. నెక్స్ట్ ఏంటంటే ఒక గ్లాసులో వాటర్ తీసుకోవాలి. ఇట్లా కొంచెం పిండి తీసుకొని కలిపిన తర్వాత ఒక ముద్దలకి వేసి ఒక 5 నిమిషాలు అట్లా వదిలేసేయాలి. వదిలేసిన తర్వాత ఒకసారి మీకు లొకేషన్ పెడితే చూసుకొని కావాలంటే మీరు కూడా పట్టుకోవచ్చు ఎప్పుడన్నా. ఇట్లా పిండి పెట్టాలి ఫ్రెండ్స్. ఫస్ట్ ఇట్లా దారం గుంజాలి, ఇట్లా నీళ్ళకి ఇసురాలి. అట్లా ఫ్రెండ్స్, అక్కడ బెండ్ కింద మీద అవుతుంది, కానీ ఏమవుతుందో అర్థమవుతుంది. చూడు, మీకు వీడియో లైవ్లో చూపిస్తున్నా. చేప ఇట్లా కింద మీద చేస్తుంది బెండును, మంచిగా చూడు. అగో సగం పంపింది, చూస్తాను. మరి ఆయనతో తినాలని అర్థం అనుకుంటుందో మరి ఏం అర్థమవుతుంది. ఫ్రెండ్స్, 2 hours later. ఫస్ట్ మనకు పడ్డ చేప పేరు ఏందో మాకు తెలుస్తలేదు. మీరు గెస్ చేసి కింద కామెంట్లో పెట్టగలరు ప్లీజ్. ఓకేనా? ఓకే ఫ్రెండ్స్, ఇది ఇట్లా చేప అనేది ఇట్లా పడుతుందని ఇప్పుడు ఇట్లా తెలిసింది మాకు. ఇక్కడ 2 బిగ్ హంటర్స్ ఉన్నారు, వాళ్ళ పేర్లు మీకు లాస్ట్ వీడియోలో మేము చెప్తాం. ప్రస్తుతానికైతే ఫ్రెండ్స్ ప్లీజ్ చూడండి, చేప పేరు ఏందన్నది తెలుసు, కాకపోతే ఇంత చిన్న చేపలు పడతాయని మేము అనుకుంటున్నాం. ఇప్పుడు ఆ పట్టకపోరే ఇదిగో మూడు గోధుమలు పెట్టాలి, గోధుమ పిండి పెట్టాలి, ఇట్లా గాలం అంతా రెడీ చేసుకోవాలి, అరిచి కూడా కొట్టాలి. ఇగో మాకు పట్టరాదు. ఓకే, మీరు చూడండి. ఇప్పుడు నేను గాలం చూపిస్తా. ఫస్ట్ టైం ఇట్లా అంత దగ్గరికి పడుతుంది.